코골이 한방치료는 표본겸치와 변증시치, 정기부정, 전인적 접근의 4가지 원리입니다. 코골이를 단순한 증상이 아닌 전신 건강의 신호로 바라봅니다. 양방은 구조 문제를 약물과 수술로 빠르게 풀고, 한방은 근본 원인과 체질을 다집니다. 중증은 병행하고 조기에 발견하면 한방 단독으로도 충분합니다. 변증은 두 흐름으로 나뉩니다. 잦은 감기에 허약한 폐기어형은 보패탕과 옥병풍산을, 편도가 붓는 비만형인 다멸독형은 갈근의 기탕과 이진탕을 씁니다. 침구는 영양과 인당, 합곡, 열결, 족삼리, 삼음교 6혈자리를 씁니다. 침과 한약을 함께 병행하면 치료 효과가 2배 가까이 커집니다. 치료는 진단과 급성기, 체질 조정, 유지관리의 4단계로 이루어진 6개월 로드맵입니다. 꾸준히 치료하면 코골이 강도가 절반 이상 줄어듭니다. 표본겸치와 변증시치, 정기부정이 핵심입니다. 체질에 맞는 한약과 침구, 생활관리를 함께하면 재발 없는 완치가 충분히 가능합니다.